날린다는 기분 나네요. 왜요? 아, 네, 렌즈? 여기 칠 때 혈이 네. 여기까지 다리까지 다 다리까지. 여기서 들어가기도 안 보이고 여기로 들어가면 맞출 때 공이 안 보이죠. 그럼 제가 손이 너무 세. 아니 근데 그거는 네. 어차피 맞출 때는 네. 분이 없는 맞출 때는 공을 볼 필요가 없는데 네. 타점을 해놓고 치는 거예요. 타점을 잡았으면 그렇지. 여기 가까이 이렇게 가까이 맞는 거예요. 약간 안 보이는 거고 이거 차이야. 오! 야, 이렇게. 그런 거 없어. 아니면 아예 그 다리가 얼른 하는 거예요. 끝낼 거야. 예! 밀어주는 게 있어요. 오! 그냥 미는 느낌만 안 되고 못 치는 느낌. 근데 어차피 세게 치는 게 아니라 센터랑 바로 해야 되는 근데 이제 공이 넘기는 거지. 공이 빠르진 않지만 죽이지 말고. 빠른 게 좋죠. 센거 아니라 상대방 이걸 제가 건드는 것을 잘 뛰겠는데. 근데 너무 이 정세 생각이 바로 시즌 바꿔줘. 이게 안 저쪽 잘한다는 반대쪽으로 하는 거예요. 오 사이에 안 통하는 거 그렇게 맞진 않는데 순간은 하나는 하나만 들어가면 안 돼. 미들로도 다 없이 역대로 보고 보고만 위치까지. 위치적으로 바꿔줘야 돼. 저희 선수들 어때요? 더 아래로 들어. 네, 조금 풀어놔요. 잘 나왔는데. 아니 너무 리스할 때 너무 라트 빡빡하게 치는 거 아니에요? 이번에 쉐이크가 트레일러가 한번 더잘 나왔으니까 이거 흐름이 너무 많이 찍힐 것 같아요. 와우! 이래요. 기다려도 제가 인풋을 줄 수 있네요. 네, 그렇죠. 제가 급하게가 아니라 차라리 이
이쪽으로 갈 때도 약간 떨어지는 걸 하는 게 앉아서. 타이밍 늦춰서 예. 거기 근데 어려운 게 너무 떨어져서 기다렸다가 실수할 수 있는 경우도 있고 이거 진짜 이제 너무 많이 나이스. 손목만 잘 이렇게 안 들어주면 여기 소리 서 있었네. 근데 지금 좀 모션을 주지 마요. 너무 이제 이렇게 하면 이제 뻔해요. 보여요. 파트보다 쉽게 선생님이 팔쪽을 주는데 처음에 조금 모션을 들어가야 돼요. 모션이 중요해요. 이렇게 되는 게 아니라 저런 이렇게 한번 이거 이게 하다가 모션을 더 주는 거예요. 지금 하기 전에 먼저 이런 거 이게 습관이 있어요. 저희는 처음에 모션 배울 때 저희는 선생님들이 이런 식으로 있어요. 그 전에 먼저 한 번 하고 하시네요. 이게 근데 그렇게 보면 안 되는 건데 이게 선생님 큰 물을 내고 모션 주는 거예요. 저는 하기 전에 뭐 하는 것은 네. 근데 모션이 중요한 지금 치고 나서 뭐 이런 거 그런 건 별로 안 나고 이런 사소한 지금은 너무 그런 거 그런 거 하는데 여기 보면 이렇게 믿고 뭐 그래서 이렇게 열고 들어가서 이렇게 나 카트 서비스인데 어차피 카트 서비스 알 거예요. 근데 한 번 뺐다가 뺄때 한 번 더 넣다가 근데 이것도 미신도 이제 너무 편하단 말이에요. 뻔하면 너무 쉬운 보이지. 언니가 같이 제안해요. 아주 같이 하면 하면 20만 원 생기고 처음이 나와요. 팔파. 처음 들어갈 때 튀길걸 넣으면 딱 왔어요. 그러면 처음에 초등학생 거예요. 뭐야 이거? 소파. 보고 들어가는 게 아니라 처음 들어가는 거야. 보고. 자, 그래서 맛있게. 갔다가 근데 너 잘. 우와. 이런 서운서 열 튀기는 게 아니라 그냥 들어갈 때 좀 깔끔 모션을 갑니다. 보고 멈춰서 나 튀기는 건 그런 식으로 그 앞에 방향보다 갑자기 이렇게 가면 제가 타이밍 놓쳐버리네. 안 좋아도 그런 식의 작업을 이런 걸 해줘야 돼요. 했다가 툭 튀기고. 선생님이 지금까지 그 똑같이 하면서 그 전에 더 빨리 선생님이 백으로 한번 뺐다가 이게 들어가는 게 이런 느낌으로 네, 근데 이쪽으로 중간에 폰드가 들어가고 마지막에 폰드가 쭉 중간이면 다 네. 되게 따로따로 되면 안 돼요. 하나 하나만 더. 그러네. 1대2. 내가 미래를 간다구나. 1대2. 튀기는 거 아까 아까 오리. 여기 이런 식으로 합치는 거. 너무 급하지 마. 그냥 어우, 야. 확실하게 그럴 때는 확실하게 나이스. 상승 관을 백쪽에 치려서 하는 거 이런 거 없어. 오리야. 아니 여기 펜슬로 하면 안 되고 그냥 보여주는 거야. 내가
지금 혜님은 공수를 주려고 하는데 일단 여기 가게가 있어요. 다른 거 있으면서 합차리. 혜님이 안 팩트에다 들어왔어. 팩트에다 튀겨서 카드도 팩트에다 이렇게 있어요. 진짜 카드를 팩트에다 튀기는 것처럼 진짜 이런 식으로 들어가야 돼. 그러니까 선생님이 어떤 식으로 애매하게 하면 안 아, 이거 마지막 세트. 마지막 세트. 선생님도 진짜로 해야지. 진짜로 마지막 세트. 너 빨리 바뀌어. 네, 맞아요. 근데 이건 없어. 잘한 거예요. 야, 선생님 뭐 이거 모르는 상황인데 선생님 빨리 이거 하고 아, 뭐 다 이렇게 들어가고 뭐 다 이런- 플립을 그냥 단순하게 안 하고 이렇게 들어가는 거예요. 그래서 이게 그런 연습 해야 돼요. 조금 여유만 가지면은 할 수 있을 것 같은데. 그래서 이런 날리는 연습 네. 잘해야 돼. 이게 네. 날리는 거 하나 넣으시면 날리는 연습 이 날리는 모션으로 이렇게 안 들어도 기어볼도 그렇게 한다는 제목이 그러니까 기어볼을 이렇게 날릴 것처럼 하고 그 다음에 지금 은 아니에요. 김분은 그냥 배만 딱 가고요. 네. 짧은 거. 아, 어디다 넣고. 우와! 이거 딱 이렇게 날려주고